ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމް ޢަލައިކުމް. 2025 އޮކްޓޯބަރު 25 ވީ ހޮނިހިރު ދުވަހު ބޭއްވި އައްޑޫ ސިޓީ ފޭދޫ، ހުޅުދޫ އަދި މީދޫ ރައްޔިތުންގެ ހިޔާލު ހޯދުމުގެ އާންމު ވޯޓުގެ އައްޑޫ އަތޮޅު ފޭދޫ ރަސްމީ ނަތީޖާ މި ދަންނަވަނީ. ސުވާލު، އައްޑޫ އަތޮޅު ފޭދޫއަށް ހާއްސަ ކުރެވިގެން އައްޑޫ އަތޮޅު ފޭދޫ ކައުންސިލް އުފައްދަން ފެނޭ ހެއްޔޭ؟ އާއެކޭ ލިބުނު ވޯޓް 616 އިންސައްތަ 25.67، ނޫނެކޭ ލިބުނު ވޯޓް 1784 އިންސައްތަ 74.33. ސައްހަ ވޯޓް 2400، ބާތިލް 36، ޖުމްލަ ވޯޓް 2436، ވޯޓް ދިނުމަށް ހައްގު ލިބިގެންވާ މީހުންގެ އަދަދު 4355، ވޯޓް ލީ މީހުންގެ އަދަދު 2436، ވޯޓް ލީ މީހުންގެ އިންސައްތަ 55.94. ވީމާ ސައްހަ ވޯޓް އަޣުލަބިއްޔަތު ލިބިފާވަނީ އައްޑޫ އަތޮޅު ފޭދޫއަށް ހާއްސަ ކުރެވިގެން އައްޑޫ އަތޮޅު ފޭދޫ ކައުންސިލެއް އުފައްދަން ނުފެންނަ ކަމަށެވެ. އައްޑޫ އަތޮޅު ހުޅުދޫ ރަސްމީ ނަތީޖާ. ސުވާލު، އައްޑޫ އަތޮޅު ހުޅުދޫއަށް ހާއްސަ ކުރެވިގެން އައްޑޫ އަތޮޅު ހުޅުދޫ ކައުންސިލެއް އުފައްދަން ފެނޭ ހެއްޔޭ؟ އާއެކޭ ލިބުނު ވޯޓް 623، އިންސައްތަ 68.73، ނޫނެކޭ ލިބުނު ވޯޓް 329، އިންސައްތަ 31.27، ސައްހަ ވޯޓް 1052، ބާތިލް ވޯޓް 17، ޖުމްލަ ވޯޓް 1069، ވޯޓް ދިނުމަށް ހައްގު ލިބިގެންވާ މީހުންގެ އަދަދު 2874، ވޯޓް ލީ މީހުންގެ އަދަދު 1069، ވޯޓް ލީ މީހުންގެ އިންސައްތަ 37.23. ވީމާ ސައްހަ ވޯޓް އަޣުލަބިއްޔަތު ލިބިފާވަނީ އައްޑޫ އަތޮޅު ހުޅުދޫއަށް ހާއްސަ ކުރެވިގެން އައްޑޫ އަތޮޅު ހުޅުދޫ ކައުންސިލެއް އުފައްދަން ފެންނަ ކަމަށެވެ. އައްޑޫ އަތޮޅު މީދޫ ރަސްމީ ނަތީޖާ. ސުވާލު، އައްޑޫ އަތޮޅު މީދޫއަށް ހާއްސަ ކުރެވިގެން އައްޑޫ އަތޮޅު މީދޫ ކައުންސިލެއް އުފައްދަން ފެނޭ ހެއްޔޭ؟ އާއެކޭ ލިބުނު ވޯޓް 847، އިންސައްތަ 85.47، ނޫނެކޭ ލިބުނު ވޯޓް 144، އިންސައްތަ 14.53. ސައްހަ ވޯޓް 991، ބާތިލް ވޯޓް 17، ޖުމްލަ ވޯޓް 1008، ވޯޓް ދިނުމަށް ހައްގު ލިބިގެންވާ މީހުންގެ އަދަދު 2347، ވޯޓް ލީ މީހުންގެ އަދަދު 1008، ވޯޓް ލީ މީހުންގެ އިންސައްތަ 42.95. ވީމާ ސައްހަ ވޯޓު އަޣުލަބިއްޔަތު ލިބިފާވަނީ އައްޑޫ އަތޮޅު މީދޫއަށް ހާއްސަ ކުރެވިގެން އައްޑޫ އަތޮޅު މީދޫ ކައުންސިލެއް އުފައްދަން ފެންނަ ކަމަށެވެ. 26 އޮކްޓޯބަރު 2025.